성주풀이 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 전곡을 전절을 자신 있으면 한 절씩 부르시오 자신 있는 절 한 절씩 불러 이럴 때 공부를 하지 언제 해 하셔야 돼요 안 그러면은 입 못 껴요 지금 하셔야 돼요 한 절씩 불러 자신 있는 절 한 절씩 불러 그리고 홍탈이 형 하나 배우고 오늘은 하게 불러야 돼요 에라 이거 저기 뭐야 후렴은 저기 전체 같이 부르고 시작 에라 만수 에라 에라 대신이야 대신이야 대활 여흔으로 설설 이날이 소소 에라 에라 만수 에라 대신이 에라 이르구나 돌고 놀고 놀고 놀아갑시다 아니 놀지는 못하리라 아 경석 심리허예 높고 낮은 저물어문 영웅 호걸 그리며 며치며 철새가 이미 된구냐 우라춤 군미백년 소년행 타기천시춘 많이 돌고 부어떠린 안송정소를 베어 조그맣게 배를 모아 한강끝 띄워놓고 수리변주 많이 실어 술렁숭에 띄워라 강릉경 토대로 가자 예다 만수 예라 대신이야 내 활력으로 설설이 날이소서 시우야 성주야 성주 누구나 성주 근본이 어디면요 경상구 한동 땅을 제 비워놓고 술시받어 동동산에 던져던 이 많은 그 소리 점점 자라가서 한강릉이 되었구나 우리 지풍이 되었네 강릉장소기 척 걸어졌구나 대화할편으로 설설이 날이소서 성주는 왕아 성주 처진 성주는 초가 성주 한 대만의 공백 성주 초년 성주 2년 성주 스물일곱에 3년 성주 서른일곱 4년 성주 마지막 성주는 쉬운 일곱 위로다 대화할편으로 설설이 날이소서 반갑네 반가워 서설리 춘풍이 반가워 더디도다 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 그냥 행차가 더디어 남은 춤추어 저리 들어 이와 춘풍이 날 살렸구나 예라 만수 예라 대신이야 대화할편으로 설설이 날이소서 왕왕왕 왕왕 왕왕 북서리 넌 태평 영어를 자랑하고 무리 무는 피리소리 쌍봉왕이 춤을 추고 소상 반죽 전개소리 옆에 춘풍이 철로 나누나 대나만수 대나대신이야 대화할편으로 설설이 날이소서 청천에 흥기러가 귀가 어디로 행하느냐 소상으로 행하느냐 동정으로 행하느냐 조상 동정 말이다 두고 여관 한등에 참고 뒤로나 대나만수 대나대신이야 대화할편으로 설설이 날이소서 참 잘 들어요 근데 간혹 가다가 한 박씩 삐지는 데가 있어 잘 몰라 갈까 에잉 그래서 저번 주에 한 번 보자 맞아요 그런 거 치고는 잘하시는 게 자 그러면은 저기 뭐야 흥타령을 한 개 배웁시다 그래서 제가 일어난 점심 점심 일어난 점심 일어난